ఇప్పుడే మేము ఉంటున్న కోవెంట్రీ దగ్గర వర్షం పడింది. వెదర్ అయితే అదిరిపోయింది. ఇంకా క్షణం కూడా ఆలోచన చేయకుండా వేడివేడిగా కాఫీ పెట్టేసుకున్నా. వేడివేడి కాఫీని ఈ చల్లని వెదర్లో ఎంజాయ్ చేస్తున్నా. అంతకన్నా ఇంకేం చేయగలం. ఇంటి దగ్గర ఉంటే హ్యాపీగా అమ్మ మిరపకాయ బజ్జీలు, అరటికాయ బజ్జీలు, ఉల్లి పకోడీ అని చెప్పి వేడివేడిగా వేస్తూ ఉంటే ఎంజాయ్ చేసేవాళ్ళం. ఇంటి నుంచి దూరంగా ఉన్నాం, నో ఛాన్స్. నాలాగా ఇంటికి దూరంగా ఉండి ఎంతమంది ఎలా మిస్ అవుతున్నారో కిందన కామెంట్ చేయండి. వెళ్ళొస్తాను, బాయ్ బాయ్. సబ్స్క్రైబ్.